นี่แหละพี่น้อง รถที่เฮานะครับ ที่เอาไปส่งลูกค้านะครับ ที่จังหวัดเลยนะครับ เวลาเฮาเฮ็ดรถนะครับ สภาพรถเฮานี่ต้องเก็บรายละเอียดเล็กๆน้อยๆนะครับ ถือว่ารถเก่าครับพี่น้อง แต่ก็ให้คุ้ม ก็ให้ได้สวยๆเนาะ บ่แม่นว่าให้ขี้ไล่นะครับ ก็ถือมีริ้วรอยธรรมดาพี่น้อง บ่แม่นว่ามันสิงามเลิศประเสริฐศรีดอก แต่พวกผมก็สิเน้นพวกเครื่องยนต์นะครับ เพราะว่าบ่อยากให้เอาไปซ่อมนะครับ รายละเอียดเล็กๆน้อยๆ เฮาก็เก็บงานให้แบบนี้นะครับ ยางใหม่สี่เส้นนะครับ เก็บรายละเอียดติดฟิล์มนะครับ ติดคิ้วประตูนะครับ กันชนท้ายใหม่นะครับ ราคาพี่น้องว่านะครับ มันคุ้มบ่นะครับ ราคา 248,000 กับที่เขาขายกันแสนกว่าบาท กะพิจารณาเอาแล้วแต่นะครับ เพราะว่าหนึ่งในการที่เฮาเฮ็ดให้ด้วยความคุณภาพกับขายตามสภาพมันบ่คือกันพี่น้อง ก็มีตัวเลือกคือว่าล่ะครับพี่น้อง ซื้อไปใช้หรือซื้อไปซ่อม ให้พี่น้องเลือกเอา สำหรับผมอยากให้พี่น้องเอาไปใช้ บ่แม่นเอาไปซ่อม